자, 오늘 현장은 여기 공장과 공장 사이에 저희가 지붕 구조물을 설치해서 비가 안 맞게 하는 구조물을 설치할 건데, 총 기둥을 6개를 지금 시공을 한 상태입니다. 여기다가 지붕을 올리기 위해서 저희가 지금 이렇게 각 파이프와 시연광을 구입해서 여기 이쪽에 보시면은 지금 트러스 작업하고 있는데, 이걸 총 4개를 작업을 해서 저희가 구조물을 올리기 전에 촬영을 하고 있습니다.